안녕하세요. 다육사랑입니다. 오늘은 금요일인데요. 오늘도 마찬가지로 야간 끝내고 제가 집에 와서요. 오늘은 상면간수를 한다고 했잖아요. 그래서 지금 샤워기로 이렇게 물을 주고 있답니다. 지금 이 물 주는 아가는 간츠입니다. 간츠가 예뻐가지고 한 3개 정도 되는 것 같아요. 여기도 간츠 있고 여기 이 아가도 간츠입니다. 쪼꼬다육에서 여기 지금 쭉 들인 창 아가들인데요. 너무 예쁘고 사랑스럽습니다. 지금 여기 물 주는 아이는 로라클론인데요. 자구가 나오는 것 같아요. 자구인 것 같죠? 지금 대견하게 얘는 자구가 하나도 달고 오지 않은 아이였는데 자구가 저희 집에 와서 이렇게 나오고 있답니다. 이 아이는 프랭크 슈퍼클론 이고요. 이 아이는 가이아, 이 아이는 주피터랍니다. 이 선반에 있는 아이들 지금 쪼꼬다육에서 들인 아가들이 거의 창 아이들이 많은데요. 너무 예쁘고 카리스마도 짱입니다. 이 아가는 스토닝인데요. 지금 물 주는 아이 라인이 검붉은 색으로 지금 진하게 들어왔죠. 식재하고 이게 구정 전에 아마 식재한 아이들일 거예요. 근데 물관수를 제대로 하지 않았어요. 한 번도. 그래가지고 지금 모처럼 이렇게 샤워기를 준답니다. 이 수도꼭지가 고장났는지 제가 전선이 있길래 지금 수도꼭지에다가 전선으로 지금 몇 번째 돌려가지고 하다가 터지고 그래가지고 겨우 지금 살짝 물을 틀어놓고 이렇게 샤워 약하게 주고 있답니다. 그래서 쉽지 않네요. 아들내미들이 집에 있으면 그냥 쉽게 해주고 그럴 텐데 일을 나가는 바람에 제가 했답니다. 이 아이들 이렇게 물 실컷 오늘 모처럼 주고 세수도 시켜보려고 합니다. 다크초코, 여기 자크 초콜릿인데요. 엄청 색감 진했었는데 약간 뺀 것 같아요. 요즘에 지금 어제 그리고 영상을 잠깐 제가 보온덮개 빼고 올렸잖아요. 그런데 이중하우스 이렇게 지금 이중을 걷지 않고 이쪽은 좀 옆에가 기장이 길어가지고 이렇게 뭉쳐놓고 반대편에는 딱 맞게 했어요. 근데 잘라내지를 못하고 지금 메타수가 길어다 보니까 이렇게 뭉쳐가지고 좀 많이 이렇게 올라가 있답니다. 그래가지고 닉네임을 제가 잊어버렸는데 하우스 이 이중 비닐을 안 걷어주면 차광망 효과가 약간 있다고 그래요. 차광망 효과가 있다 그래가지고 저도 안 걷고 그냥 놔둘까 합니다. 한 번도 해보진 않았는데 좀 경험이 있으신 분이 그렇게 말을 해서 좀 들어볼까 해요. 걷기도 번거롭고 그래가지고 제가 안 걷고 이제 이렇게 야무지게 말아가지고 좀 높이 감아서 이렇게 깽똥하게 해놓을 생각입니다. 그리고 차광망을 작년에 너무 놀래가지고 55% 했다가 나중에 수도꼭지가 터졌나 봅니다. 잠시만요. 수도꼭지 거기 끈이 좀 조임이 약했나 봅니다. 또 빠져가지고 제가 얼른 또 묶어놓고 왔습니다. 그래서 물을 더 약하게 이렇게 좀 줄였답니다. 그래가지고 이렇게 주고 있고요. 이중 하우스는 걷지 않고 차광망 대용으로도 효과가 있다고 하니까 제가 그냥 철거하지 않고 놔둬보려고 해요. 요 높이 매달아 주고 요 옆에는 그물망으로 좀 쳐줬다고 그러시더라고요. 그래가지고 저도 그렇게 할 예정이고요. 저희는 하루 종일 이렇게 해가 있다 보니까 위에 55%짜리 지금 저 지붕 위에 말아놨거든요. 그래서 한여름에는 쳐주려고 생각하고 있어요. 작년에 너무 놀래가지고 너무 뜨겁고 그래가지고 너무 놀래서 그냥 해주려고 합니다. 차광망을 55%짜리 그래가지고 좀 올해는 안전하게 하고 선풍기도 하우스에 조그마한 거 사용했었거든요. 근데 올해는 좀 하나 구매해가지고
열을 좀 더 식혀가지고 이 아이들 힘들지 않게 그렇게 할 생각이고요. 물관수도 저는 겁없이 그냥 여름에도 샤워기로 많이 준 것 같아요. 그래가지고 흙배합도 제가 모래를 많이, 집에 모래를 그 시멘트 하는 그 모래, 그게 알갱이가 자라요. 엄청 미세한 그런 고운 모래거든요. 근데 그게 영상에서 보니까 강모래를 섞은다고 해가지고 걔를 섞어서 했는데 물을 머금고 있어가지고 거의 안 빠진 것 같아요. 그래가지고 선풍기 또 하루 안 켜줘가지고 한 50도가 낮에 12시 이후로 3시쯤 보니까 50도가 나가더라고요. 그래가지고 그날 하루 좀 많이 부대껴가지고 그렇게 된 것 같아요. 그래서 올해는 정신 바짝 차리고 제가 관리 잘못해서 좀 물러서 가는 아가들 그래도 하나도 없게는 못하겠지만 작년만큼은 안 하려고 제가 최선을 다하려고 지금 마음을 먹고 있습니다. 겨울에는 그래도 얼어서 간 아이들이 하나도 없어요. 뜨거워서 놀래는 바람에 얼어서도 안 보내려고 이불 덮어주고 신문지 덮어주고 뽁뽁이 덮어주고 막 보온 덮개 둘러주고 그래가지고 효과를 좀 많이 봤답니다. 난로는 거의 안 켜주고 작년 겨울을 넘겼어요. 그래가지고 이 아이들 무사히 있고요. 약 방제를 약을 치는데 잘 좀 너무 진하게 해가지고 곰보진 아이들 이런 아이들이 좀 있거든요. 때깔이 잘 안 나긴 하나 속입장은 그래도 나와줘서 속입장들은 예쁘게 나와줬어요. 그래가지고 약도 지금은 꼬박꼬박 적당량을 정확히 비율을 맞춰가지고 주고 있어요. 그래서 이 아이들 오늘 시원하게 이렇게 물관수를 하는데 좀 세면은 이 마사가 막 튀어가더라고요. 그래서 그냥 이렇게 약하게 주는 것도 괜찮은 것 같아요. 천천히 주고 또 자도록 하겠습니다. 이 아이들 지금 저면간수 한 아이들도 있어요. 근데 그냥 위에서 물 준 아이들도 있고 근데 좀 약한 것 같아요. 위에서 주면은 그래도 한꺼번에 먹일 때 좀 여름 오기 전에 저면간수로 듬뿍듬뿍 먹여놓으면 좋겠다는 생각이 들더라고요. 근데 언제 그렇게 이 많은 아이들을 또 그렇게 다 못하고 그래가지고 모처럼 세수도 시킬 겸 겨울에 샤워를 못했으니까 묵은 때를 좀 벗겨주고 좀 그렇게 관리를 해보도록 하겠습니다. 오늘 지금 해가 바짝 떠가지고요. 바람은 없어요. 퇴근길에 안개가 엄청 꼈더라고요. 근데 지금 하우스 온도를 보진 않았는데 제가 23도네요. 지금 시간이 코코를 운동시키고 이제 산책 갔다 왔더니 시간이 10시 좀 못 됐는 것 같아요. 10시 거의 다 됐는데요. 지금 물을 잠깐 주고 얼른 가서 자도록 하겠습니다. 이 아이는 손미염인데요. 손미염이 되게 영상에서 보니까 예쁘더라고요. 근데 저희 건 아직 이렇게 그렇게 썩 예쁜 모습은 보이지 않고 있습니다. 카시오 접근 무지. 카시오 접근 무지는 이렇게 예쁘게 잘 자라고 있네요. 토스카넬리. 이 아이도 엄청 예쁜 아이인데 하엽이 많이 졌어요. 지금 이 화분이 좀 깊이가 낮고 그러거든요. 그래서 물마름이 좀 자주 있는 것 같아요. 물을 자주 안 줘가지고 이렇게 생겼습니다. 이쁘네요. 물 주니까 더 반짝반짝하고 이 물보석들이 이렇게 맺히는 거 보니까 예뻐요. 살구미인 금입니다. 살구미인 금이고 이 아이는 속입장이 좀 색깔이 이상해지는 것이 좀 불안한 느낌이 드네요. 이 아이가 뭘로 온지 샤르몬이네요. 샤르몬. 이 아이가 몰로가 오렌지 몰로하고 그냥 몰로 2개 하고 이렇게 있는 것 같습니다. 몰로 작년에 좀 큰 아이 들였었는데 망가지고 입꼬지를 했는데 몇 개 안 사는 것 같아요. 입꼬지가. 물이 너무 좀 약한 것 같네요. 물이 약한 것 같아요. 호빗 땅에 이렇게 들여가지고
엄청 큼지막한 거 이렇게 드렸는데 예쁜 색감을 하고 있습니다. 꽁의 비름도 이렇게 새싹이 나와가지고 장미꽃처럼 이렇게 모양이 그렇네요. 꽁의 비름이. 그리고 여기는 잎꽂이 얘는 핑크 튤립이 예쁘게 자라고 있습니다. 오메 아이고 하나 엎어먹었네요. 호수로. 아이고야 아이고 이거 엎어졌습니다. 이게 뭐냐. 아유 이거 심어줘야 되겠습니다. 홍매화가 아닌데 얘가 홍매화가 루비스타입니다. 루비스타. 뒤쪽에다 써놨네요. 에이구. 아무 일 안 벌어지면 안 되죠. 꼭 일이 터집니다. 이렇게 한 가지씩. 알봉 예뻐졌습니다. 홍옥도 끊어서 심은 아이인데 예뻐졌고요. 레드베리 엄청 못 났었는데요. 제가 싹 적심해가지고 여기다 이렇게 꽂아두고 이쪽에도 이렇게 꽂아줬습니다. 잎꽂이 된 아이들도 여기다 이렇게 해주고 그랬습니다. 이쪽에도 토스칸 넬 있고요. 크리스피 뷰티. 아유 호수도 집에 있는 거 헌 거 사용하는데 이렇게 중간에 물도 뚝뚝 떨어지고 좀 엉망이네요. 좋은 곳 좀 장만하고 싶은데 이 아가들 예뻐서 키우고 힐링하려고 키우긴 하는데요. 소소하게 돈이 그래도 조금씩 들어가는 것도 좀 들어갑니다. 저한테 쓰는 돈이 적어요. 이제는 예전에는 쇼핑도 곧잘 하고 그랬는데 지금은 이 아이들 보살피려고 예쁘면 또 품기도 하고 화분도 또 드리기도 하고 그래가지고 저에게는 개인적으로 좀 투자를 좀 줄이고 있습니다. 라울 이뻐요. 예, 적심해서 아마 심어준 아이 같아요. 끊어가지고 잘 살고 있습니다. 오렌지 애본인데요. 아기자구 달고 잘 컸었잖아요. 근데 좀 아파가지고 제가 이렇게 아기자구 떼어가지고 옆에 심어줬습니다. 아유 이 아이는 물 좀 그만 줘야 되겠어요. 이렇게 다육사랑이 오늘 이렇게 물관수 상면으로 지금 묵은 때 벗겨 주려고 지금 얼굴 세수를 좀 시켜주려고 이렇게 물을 주고 있습니다. 저는 마저 물 주고 자도록 할게요. 영상을 좀 보니까 이렇게 상면관수 하시는 분 계시더라고요. 그래서 저도 상면관수 하기로 맘먹고 이렇게 주고 있답니다. 레드콘도 예쁩니다. 꽃대를 지금 자르다가 말았어요. 꽃대를 마저 잘라줘야 되는데 아직 다는 못 잘라줬습니다. 여름이 무섭네요. 작년에 얼마나 혹독한 여름을 보냈는지 지금부터 좀 걱정이 되는데요. 잘 해보려고 하긴 하고 있는데 걱정이 좀 됩니다. 이제는 추운 날씨 없겠죠. 영하로 떨어지는 일이 없어야 되는데 이제는 지금 다 보온덮개도 걷었고 그래서 한 마이너스 1, 2도까지는 그래도 하우스 문만 닫아줘도 괜찮은 것 같아요. 그 이하로만 안 떨어지면 될 것 같습니다. 마이너스 4도씨까지는 뭐 안 덮어주고 그냥 견뎌본 적이 있거든요. 그래가지고 괜찮을 것 같아요. 시원합니다. 까라솔 많이 컸어요. 부용이도 엄청 빛나고 예쁘네요. 부용이. 헤리와슨 색감 엄청 예쁩니다. 조카 며느리가 이거 준 건데 헤리와슨 잘 자라고요. 얘는 서리 아침도 조카 며느리가 준 아이고 이거는 멜로우 옐로우인데요. 입장 끝에 이렇게 하엽인지 그때 제가 약을 좀 목초해가고 EM하고 막 섞어가지고 주고 나서 이게 저면간수 하고 나서 얘 아이가 좀 부대낀 것 같아요.
여기는 퍼플라이트인가? 야이 색감 분홍색으로 들어와줘서 예쁩니다. 아유, 핸드폰에 물이 좀 묻은 것 같네요. 무스톤 이 아이 아가자고 하나 달고 있잖아요. 되게 더디게 크네요. 빨리 안 자라죠. 요 밑에 있거든요. 엉덩이 밑에 좀처럼 잘 안 자라고 있어요. 저 아이 초창기에 들이 나간데 저렇게 하고 있습니다. 꽃대 좀 잘라줘야 되겠어요. 제 아이도. 이 아이는 신디인가 이 아이가? 아, 실라이 아기자고 이렇게 달아주고 있습니다. 무지개 여신도 아기자고 달고 있고요. 이 아이가 이름이 뭐더라? 자구 엄청 달고 있거든요. 뺑 돌라서 7개인가 거의 달고 있더라고요. 이게 잘 바라보지 못했는데 어제 자세히 보니까 그렇게 해서 저면 간수를 어제 해줬습니다. 엄청 말라가지고. 빌게이츠도 엄청 예쁘게 자라고 있네요. 작년 여름에 엄청 아팠었는데 살아났네요. 그리고 우리 연누도 엄청 아기자고 작년에 많이 달았거든요. 뺑 돌라서. 근데 모두 죽고 아기자고 몇 개 떼서 했는데 겨우 이거 2개인가 살았어요. 여기하고 여기 아래 이 아이 살고 여기 모주 코팅해서 이렇게 뿌리 놔둬봤는데 이렇게 바글바글 나와줬답니다. 유리연느 홍매화 있고요. 김립적성이고 핑크라우토. 이 아이는 부사 블루엘프 레티지아. 알사탕이 엄청 예쁘네요. 알사탕. 여러분, 다육사랑이 영상이 좀 길어지잖아요. 여기서 영상을 마치도록 하고요. 저는 물관수하고 얼른 들어가 자도록 할게요. 여러분, 오늘 금요일이잖아요. 이제 오늘만 하면은 내일은 휴무입니다. 그래서 오늘 하루도 금요일 여러분 즐거운 시간 보내시고요. 즐거운 주말 기대하면서 오늘 즐겁게 보내시기 바랍니다. 그럼 다육사랑이 다음에 또 뵐게요. 감사합니다.